พี่น้อยเฮ็ดหยัง แซ่บบ่ กินเป็นตาแซ่บนะ ข้าว ยำอยู่จะจะ ข้าวกับหอยดอง พริกขึ้นมาใหญ่เถอะนะคะ หอยดองน้ำซอสครับ หอยดองบ่ได้ยำ ราดข้าวกินเด้อ จังหน่อยแม่ ออกเปรี้ยวๆ ไกลๆ พี่น้อง สีแดงๆ ออกเปรี้ยว แซ่บ มา กินง่ายๆ ขี้คร้านยำหอยดอง กินจังซี่ก็แซ่บคือกันพี่น้อง น้ำลายแตก เดี๋ยวไปเอาพริกก่อน พี่น้อง บรรยากาศยามเว็นบ้านตาหน่อย แดดแบบแฮงนี่ แดดฮ้อนคัก นี่หอยดองแม่ หอยดองพี่สาวฝากมาให้จากประจวบ ตาหน่อยก็เทลงเลย ราดเลย ยำก็แซ่บพี่น้อง ยำมื้อนั้น โอ้ย ดึงหูออก นะ แซ่บ ขนาดบ่มีหอมแดงเด้นะ นะ เครื่องบ่ครบมันแซ่บเลย ตาหน่อยมากินกับข้าว แซ่บ สุดยอด พี่สาวฝากมาให้จากประจวบคีรีขันธ์ มากินข้าวเม่านำกัน รู้จักบ่ข้าวเม่า ข้าวเม่า ข้าวเม่า กินเบิ่งแม่แม่ กินก่อนเลย 40 บาทของเนี่ย เออ ว่าแต่ว่ามัน ข้อยว่าได้หลายเด้ เฮ็ดเป็นของหวานก็ได้เด้ เออ นะ มันก็สิหอม ของหวานต้องขูดบักพร้าวใส่บ่แม่ เอาไปซาวๆ น้ำมัน เดี๋ยวก็ขูดบักพร้าว ตาลใส่ คลุก ข้าวเม่าคลุก แต่แบบโบราณเพิ่นก็เชื่อมนะ แต่ว่าข้อยบ่มักแบบกวนแบบกะทิกับบักพร้าวนะเฒ่า คือเอิ้นหยังอะ เฮ็ดของหวานนั่นล่ะนะ บัดมันก็สิอืดขึ้น ก็สิตักกินเป็นก้อนๆ คืออันจัง สังขยาเนาะ เออ แซ่บ ก็จะ ไก่หน่อยพี่น้อง สะใจพี่น้อง สะใจ กินกับหอยดอง ลองมึงเด้อ บักพริกเป็นตาเสียว ดอกแบนหิวข้าวแล้วพ่อ กินสุกี้เมื่อกี้ ออกเปรี้ยวๆ แซ่บ แซ่บ แซ่บคัก ข้าวเม่าแก้เผ็ด ใช่ ข้าวเม่า ข้าวเม่ามันคือจังข้าวเม่า ของแท้เด้นี่เนาะ บ่แม่นข้าวเม่าแบบอันเฮากินเด้ แบบอันอยู่กรุงเทพฯ เด้ ข้าวเม่าของแท้พี่น้อง บ่แม่นข้าวเม่า โอ้ แซ่บ ข้าวหมดหม้อ จักหน่อย จักหน่อยกิน คลุกข้าวกินแซ่บคักพี่น้อง หอยดอง ลองกินเบิ่งกับพริกกับกระเทียม กัดใส่กัน เอาแม่ แม่คือกลืนน้ำลาย หิวบ่ เคี้ยวอันแบบว่า เห็นแล้วมันส้มนะ ตำใส่บักหุ่งก็แซ่บ ตำหอยดอง แม่น ตาหน่อยเป็นอาหารที่ตาหน่อยมัก มักอยากติดลำดับหนึ่ง อ๋อ หอยดอง นี่ โอเค เนี่ย อากาศมันร้อน นะ อ่ะ กินข้าวหม่ำ โอ้ย กินข้าวเม่า โอ้ย ข้าวเม่า ข้าวเม่า เพราะเมื่อคืนฝนก็ตกเนาะ อีกประมาณกลางเดือนนี่แหละ จั่งสิหนาว เออ อิหยังก็นั่นนะ จ้อยว่าวันที่ 15 ประมาณนั้นแหละ เริ่มหนาวแล้วพี่น้อง ข้าวเม่ามันเป็นรสชาติ มันๆ หอมๆ คือข้าวอ่อน ข้าวสิแก่ก็บ่ทันแก่นะ แล้วก็มาคั่วไฟ คั่วใส่ไฟ มาตำ ตำครก คือมื้อหายาก ครกมัน เดี๋ยวจ้อยชวนข้อยเฮ็ดอยู่ตั๊ว ข้อยบ่อยากเฮ็ด ว่ามันเฮ็ดยากนะ ซื้อกินโลดเขาว่า ครก ครก ครกกระเดียง ครกบ้านเฮามีบ่แบน ครกคือจั่งอยู่บ้าน อยู่เฮือนมีจานน้อยไหม บ่มีแล้วแม่นบ่ แล้วอยู่เฮือนมีจานน้อยผู้ใดเอาไปใส่ ฮะ อยู่ในเฮือน เนี่ย โอเค แซ่บๆ นำกันพี่น้อง กินง่ายๆ สไตล์ตาหน่อย ขอขอบคุณครับ สวัสดีครับ มากินวุ้นกับแม่ต่อครับพี่น้อง จากเผ็ดเมื่อกี้ เมื่อกี้กินหอยดองเผ็ด กินพริกหลาย กินเลยแม่ เป็นไง แซ่บบ่ แซ่บบ่ วุ้นแม่เฮ็ด โอ้ย โอ้ย ซ้อนแม่ นี่เลย อื้อหือ สุดยอด สุดยอด หวานชื่นใจพี่น้อง แซ่ตู้ เฮ็ดกินเองอยู่บ้าน สบายสบาย แซ่บๆ หวานชื่นใจ แก้เผ็ด แก้ร้อน บ่หวานแฮงปานใดนะ พอดี เฮาเฮ็ดแบบบ่ต้องหวานแฮงก็ได้ วุ้น วุ้นน้ำแดงเฮลูบอยนะ เฮาบ่ต้องใส่น้ำก็ได้ เอาแบบเฮ็ดขาวๆ ก็ได้ เนาะ แม่น แล้วแต่คนมัก มักสีสันก็เอาหลายสีก็แล้วแต่นะ ถ้าบ่ เพิ่นสิตู้นี่ ถ้าบ่อยากใส่สีก็ใส่สีขาวก็ได้ อันนี้มันสิได้กลิ่นหอมของน้ำหวานเฮลูบอยนะ ได้กลิ่นหอมของน้ำหวานเฮลูบอย แบน บ่กินอันนี้บ่ กะทิ เอ้ย บ่แม่น วุ้น มาแม่ มากินวุ้นเร็ว ตักเด้อ หวานชื่นใจ ระวังเหี่ย ก็เลยสิว่ายายจอยขึ้นนั่นมาถูกปะ อยากก็รอด เขาก็ปน ฮะ กินวุ้น เอาไปคือบ่ได้กิน เมื่อกี้เขาเจ้าก็เพิ่งมาตรวจ นี่ เออ คนละกลุ่ม กินแม่ เอา คือยืนมึง ฮะ เอาบักจอยมาซะบ่ มันนอนใจ โอ้ คือบ่เอิ้น บ่เอิ้น แบบนอนเที่ยงคืน คืน วุ้น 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 หวานขนาดนี้ หวานขนาดนั้น บ่หวานนี่ล่ะแบน พอดีกิน แบนว่าหวานขนาดว่า หวานขนาด วุ้น มักหวานขนาด ชื่นใจพี่น้อง